안녕하세요. 저는 우혜승입니다. 저는 존재의 안온함과 일상의 평온함을 작품으로 담고 있는데요. 저는 어렸을 때 심장 부정맥을 겪었습니다. 그래서 그 이후로 내 심장은 새빨간색이 아니라 창백한 파란색이 아닐까 그런 생각을 해서 그 생각으로부터 이 푸른 심장 시리즈가 시작되었는데요. 저는 이 심장이 죽어가는 게 아니고 작고 연약하지만 거기서 새로운 생명력이 좀 피어나는 그런 힘을 좀 표현하고 싶었습니다. 그래서 여기 보시면은 이렇게 심장에서 꽃이 피어나는 그림을 그렸고요. 그리고 이것이 이제 꼭 심장의 모습이 뿐만 아니라 일상에서 심장을 형상화한 부분으로 파란 심장을 형상화한 화병을 넣어서 일상의 이제 평온함